네, 매실철이 되면 집집마다 매실청이나 매실절임, 장아찌를 많이 담가두시죠. 이 매실을 음식에 넣게 되면 맛뿐만 아니라 음식의 맛이 변하는 걸 어느 정도 방지할 수가 있는데요. 오늘은 매실절임을 이용해서 맛있는 메밀국수를 만들어 보도록 하겠습니다. 예부터 음식의 독, 피 속의 독, 물의 독, 삼독을 없앤다는 매실. 특히 식중독이 걱정인 장마철과 여름철엔 매실이 효자 노릇 톡톡히 한다. 여름이면 생각나는 시원한 메밀국수 만들기. 가장 먼저 매실 손질부터 해준다. 아무래도 매실절임 이 메밀국수다 보니까 매실이 많이 들어가면 더욱더 맛이 좋겠죠. 이어서 풍성한 맛을 완성할 채소 손질. 채소들을 조리가 들어갈 경우에는 크기가 비슷해야 골고루 익고요. 크기가 너무 다르게 되면은 또 식감이 좀 걸리는 게 생기거든요. 그래서 모든 채소는 비슷한 크기로 썰어줘야 된다는 거. 눈으로 봐도 즐겁게, 그리고 더욱 먹음직스럽게 원하는 채소를 마음껏 골라 넣는 재미도 있다. 이렇게 모든 채소들이 다 준비가 되면은 양념을 좀 섞어줄게요. 매실절임과 함께 매실청, 식초, 소금 등이 어우러진다. 이때 양념장의 비율을 어떻게 할까? 고민에 대한 결론은 정해진 답은 없다는 것. 소금이 녹을 때까지 잘 섞어주세요. 이 양념장을 만드실 때는 취향에 맞게 만드실 수가 있는데 난 조금 달콤한 게 좋다. 이러실 때는 매실청을 조금 넣으시면 되고요. 새콤한 걸 좋아하시면 식초를 더 넣으시면 되고 조금 짭짤한 게 좋다. 이러실 때는 소금이나 간장을 첨가하시면 됩니다. 이제 면을 삶아볼까? 메밀면을 그냥 끓는 물에 삶게 되는데 그렇게 되면 이 하얀 가루 때문에 금방 끓어 넘치게 되거든요. 찬물로 좀 이렇게 헹궈주시면 이 하얀 가루가 이제 떨어져 나가겠죠. 메밀면을 삶는 방법은 소면과 비슷하니 어렵지 않다. 끓는 물에 메밀면을 엉키지 않게 넣는다. 이렇게 면을 삶다가 좀 끓어오르면은 당황하실 때가 많은데 그럴 때는 찬물을 옆에 준비하셨다가 조금만 넣으시면 금방 가라앉거든요. 삶은 면은 찬물에 헹구기. 세게 문지르면 부서지니 주의하자. 마지막으로 물기를 뺀 면 위에 각종 재료를 더해준다. 채소를 올릴 때는 그냥 막 올리지 마시고요. 색깔별로 준비를 했으니까 아무래도 이 색깔을 좀 살려서 올려주면 더욱더 보기가 좋겠죠. 알칼리 식품의 왕 매실. 신진대사를 돕고 몸에 활기를 불어넣는다. 또 매실이 장 운동도 활발하게 해준다.